อมีหนี้มีสินแล้ว เฮาก็มาคำนวณว่า อายุผมต้อง 150 ปี ถึงจะเบิดครับ ยากจนท้อครับ ก็มีผู้รับเหมามาเฮ็ดให้ พอถึงเวลาไปตัดขาย หญ้าสูงกว่าอ้อย ลองปลูก 8 ไร่ได้อ้อย 4 ตันนะครับ ก็คิดว่า โอ้ อาชีพนี้ไปบ่ได้ มาถึงมื้อนี้แล้ว มันบ่มีความท้อแล้วครับ มีแต่ความหวัง สวัสดีครับ ผมบัญญัติ แก่นจำปา อดีตเป็นรองผู้อำนวยการอยู่โรงเรียนบ้านหนองลาดครับ เป็นมา 40 ปี ตอนนี้ก็เป็นชาวไร่เต็มตัวครับ จุดเปลี่ยนของชีวิตก็คือหนี้สินนะครับ ตอนเฮ็ดงานอยู่นะครับ รับราชการอยู่นี่ มันยืมเงินง่ายไหม พอมีหนี้มีสินแล้ว เฮาก็มาคำนวณว่า จนกว่าสิเบิดเงินต้นนี่ อายุผมต้อง 150 ปี ถึงจะเบิดครับ ซึ่งมันเป็นไปบ่ได้ มันต้องหาวิธีที่จะมาแก้ไขปัญหาหนี้สิน พอดีที่โรงงานมาตั้งอยู่ใกล้ๆบ้าน ก็เลยอยากลองเฮ็ดเบิ่ง เริ่มต้นเป็นอาชีพสำรอง พอลองเบิ่งแล้วเห็นรายได้มันดี แล้วก็ตลาดมันมั่นคงไหมครับ คือมีเท่าใดเขาซื้อเบิด ซื้อทุกลำ แล้วเดี๋ยวนี้มันก็กลายเป็นอาชีพหลัก ยากครับ ยากจนท้อครับ โอ้ อุปสรรคเนี่ยมันมีทั้งดินฟ้าอากาศ บางทีมันก็แล้งนะครับ บางทีมันก็ท่วม อันนี้คืออุปสรรคหนึ่ง ทีแรกก็มีผู้รับเหมามาเฮ็ดให้ ผมก็เข้าใจว่า เออ เฮาจ้างเขาไปแล้ว เขาคือสิเฮ็ดให้แล้ว เฮาก็ถ่าตัดขายอย่างเดียว พอถึงเวลาไปตัดขาย มันไปเบิ่งบ่มีอ้อยครับ หญ้าสูงกว่าอ้อย ลองปลูก 8 ไร่ได้อ้อย 4 ตันนะครับ ก็คิดว่า โอ้ อาชีพนี้ไปบ่ได้ แต่ว่าผมยังบ่ยอม ก็เลยสู้ต่อไป มาถึงมื้อนี้แล้ว มันบ่มีความท้อแล้วครับ มีแต่ความหวัง ผมมีความคิดว่าเฮ็ดหยังก็อย่า มันต้องมีปัญหา มีอุปสรรค อยู่ที่ว่าแม่นไผสิผ่านอุปสรรค แก้ปัญหาได้อย่างชาญฉลาดกว่ากัน เรื่องทุน เรื่องปุ๋ย เรื่องหยังนี่ ผมว่ามันยังเป็นปัญหายังน้อยอยู่เด้ ปัญหาสำคัญที่สุดคือความรู้ ผมก็เลยไปหาความรู้ให้มันรู้แจ้ง ความรู้นี่มันสิหาอ่านมื้อเดียวบ่ได้ครับ หรือมีคนบอกให้ฟังมื้อเดียวบ่ได้ เราต้องมาลงมือเฮ็ดพร้อมนะครับ ลงมือเฮ็ดแล้วนี่ ประสบการณ์มันสิบอกเราเอง แล้วก็เฮ็ดให้มันถึงสุดยอดก่อน ดีหรือบ่ดีค่อยว่ากัน ถ้าเราเฮ็ดยังบ่ถึงยอด อย่าคิดว่ามันบ่ดี คนที่เป็นเกษตรกรนี่มีโอกาสอยู่ใกล้โรงงานนี่ อยากให้เฮ็ดครับ ลองเฮ็ดเบิ่ง ให้หาความรู้ก่อน แต่ก่อนก็เคยบอกว่าความพยายามอยู่ที่ไหน ความสำเร็จอยู่ที่นั่นเนาะ เดี๋ยวนี้ผมเปลี่ยนละ ผมเปลี่ยนว่าความสำเร็จอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น เฮาเฮ็ดอาชีพหยังก็อย่า ผู้ใดที่เขาสำเร็จ เข้าไปใกล้เขา ไปคุยเขา พอได้ความรู้แล้วลงมือเลย และต่อไปมันจะไปเป็นอัตโนมัติ ผมมีความภาคภูมิใจกับอาชีพนี้ และก็ดีใจที่ได้แบ่งปันแชร์ประสบการณ์ให้กับชาวไร่ ซอยเป็นตัวอย่างให้คนชาวบ้านที่บ่เอาโอกาส โอกาสก็คือมีโรงงานอยู่ใกล้ๆเนี่ย โอกาสมันลอยผ่านหน้าไปแล้วบ่เอา ผมอยากเฮ็ดให้เขาเห็น และเดี๋ยวนี้ก็มีคนเฮ็ดตามครับ แล้วก็เห็นหน้าเห็นตากันก็ เขาก็ขอบคุณ เฮาก็ดีใจนะ เป็นความภูมิใจพร้อมว่าทีนี้ ความสุขที่แท้จริงก็คือการได้อยู่กับอาชีพที่เฮามัก เฮาเฮ็ดเฮาพอใจแล้วเนี่ย มันมีความสุขแล้วครับ แต่ทำให้มันดีที่สุด ให้มีรายได้ขึ้นมา มันก็จะมีความสุข วิทย์กรุ๊ปกู้ไทย อยู่ครองใจมา 60 ปี